นี่ ไปพ้อ เอ้ย ป๊าด เฒ่า เจ้าไปกดหัวใจให้เขาติเนี่ย มันก็ขึ้นมาถนอมศักดิ์ เอ้า ว้าว แต่กดหัวใจ เจ้าบ่กดหัวใจเฮ็ดจั่งใด เจ้ากดหัวใจเขาติเฒ่า วิ เจ้าเล่นบ่เป็นติเดี๋ยวนี้ เขาก็กดจั่งซี้ตั๊ว เล่นบ่เป็นแบบใด เอ้า กดก็เจ้าก็สิไปกดแต่อันเดียวนั่นติ เจ้าก็ต้องเปลี่ยนอันใหม่ เปลี่ยนอันใหม่ไปเรื่อยจั่งซี้ตั๊ว กดถืกใจก็สิกดแต่ถืกใจนั่นดื้อ ก็ใส่รูปหัวใจใส่หยังไปจั่งซี้ตั๊ว แม่นบ่ หวี เขาก็จำกัดจนตัวไปกดแต่อันเดียว อันเดียว อันเดียวอยู่หั่นน่ะ ก็ต้องเปลี่ยนอันใหม่ไปนำเรื่อยๆ ตั๊วเนาะ เอ้า อันนี้ก็กดหัวใจอีกแล้วเฒ่าเนี่ย คลิปนี้ก็เจ้ากดหัวใจเขาอีกแล้ว มันฮอดคิวเขาแล้ว มันฮอดคิวเขา ฮะ มันฮอดคิวเขา จะต้องเปลี่ยนอันใหม่ ก็ต้องกดสติกเกอร์หัวใจ กดหยังไปจั่งซี้ตั๊ว ซั่นเขาก็จำกัดข่อยตั๊ว แม่นบ่ เออ เจ้าเล่นบ่เป็น เจ้าคือบ่ถามข่อย เจ้าบ่รู้เรื่องติเดี๋ยวนี้ เอ้า บัดว่ารักและคิดถึงเสมอพะนะ เขาก็คอมเมนต์เนาะ คอมเมนต์ก็เปลี่ยนไปเรื่อยๆ ตั๊ว สิไปคอมเมนต์แต่ว่าขอบคุณครับ สวัสดีครับ สวัสดีครับ จั่งซี้บ่ มันก็ต้องเปลี่ยนไปเรื่อยๆ เปลี่ยนใหม่ไปเรื่อยๆ ตั๊ว คอมเมนต์ ผู้นี้ตอบอันนี้ ผู้นี้ตอบอันนี้ตั๊ว เอ้า ก็สิใส่แต่อันเดียวกันเบิดทุกคนนั่นดื้อ มันจำเป็นต้องแบบใส่ว่า รักและคิดถึงเสมออยู่ติเฒ่า เอ้า มันสิเป็นอีหยัง เอา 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 เฟซ ก็จั่งว่าคอมเมนต์แบบสุภาพ เฟซนี่มันเป็นเฟซผู้สาวเก่าเจ้าเด้เนี่ย เจ้าคือไปคอมเมนต์มารักและคิดถึงเสมอ เอ้า ก็คอมเมนต์กันในคลิปแหม เอ้า สิเฮ็ดจั่งใดซั่นน่ะ เอาติ เออ เจ้าบ่รู้ดื้อ บ่เหลียว ข่อยก็สวัสดีค่ะ สวัสดีค่ะเหลียว นี่นั่นเดี๋ยวข่อยจำกัดเจ้า เจ้าไปคอมเมนต์แต่คำเก่าน่ะ เอาน่ะ เออ เขาคอมเมนต์อันใหม่ไปนำตั๊ว ต้องคอมเมนต์ว่า แม่น รักและคิดถึงเสมอ เออ ก็เปลี่ยนไปนำ โอ้ มื้ออื่นว่างบ่ มื้อฮือว่างบ่ จั่งซี้ไป จั่งซี้ติ พ่อ ลูกสาวอีพ่อโทรมา เขาว่าสิเว้านำเขาหรือบ่เว้านำเขา คันบ่เว้าก็จบกัน เนี่ย สิเว้าบ่เนี่ย ปานนั้นมึงคือบอกกูวางไดฮะ มึงบอกวางไดก่อน เจ้าบอกข่อยว่า ให้สะกดรูปหัวใจอันหนึ่ง ให้กดสติกเกอร์ถืกใจอันหนึ่ง เจ้าบอกข่อยวางซี้แม่นบ่ แม่น บัดทีนี้บอกข่อยวางไดอีก ให้ว่ารักและคิดถึงเสมอ แม่นบ่ แม่น บัดนี้มันแม่นหยังเนี่ย อันนี้มันแม่นหยังเนี่ย ตอบมาเบิ่งกันน่ะ อันนี้มันแม่นหยัง แล้วอันนี้มันแม่นหยัง เครื่องมันมีโทรศัพท์สองเครื่องปานนั้นติ แล้วอันนี้มันแม่นหยัง ตอบเบิ่งกันน่ะ หืม ผู้สาวโทรมาเนี่ย สิให้ข่อยใส่สติกเกอร์ว่าจั่งใด ข่อยสิให้ข่อยคอมเมนต์ว่าจั่งใด ข่อยถามแหน่